టు అవర్ ఛానల్. చూడండి, ఒక కుక్క అంటదట, ఏమంటదంటే ఒక శునకం శునకం కనక సింహాసనం మీద శునకంబును కూర్చుండబెట్టినట్టు అన్నట్టు. ఇప్పుడున్న ప్రస్తుత పరిస్థితుల్లో అందరూ కూడా ఆ శునకాలను కనక సింహాసనం మీదనే కూర్చొని ఫ్రెండ్స్. అందుకే ఆ శునక జాతి అంతా కూడా ఏ విధంగా సంతోషపడుతుందట తెలుసా? యజమానులు మా పిల్లల్ని ఎత్తుకొని తిరుగుతుంటే యజమానుల పిల్లలను పనివాళ్ళు ఎత్తుకొని తిరుగుతున్నాయని చాలా సంతోషపడుతున్నాయట ఫ్రెండ్స్. ఎందుకంటే మంచి మంచి ఫ్లైట్లలో పోతున్నాయి, ఏసీ రూములలో ఉంటున్నాయి, మంచాల పైన పడుకుంటున్నాయి. శునకాలన్నీ కూడా రకరకాల శునకాలను ముద్దు పెట్టుకుంటున్నారు. దాంతో బాడీ అంతా ఎక్సర్సైజ్ చేయించుకుంటున్నారు, మాలిష్ చేయించుకుంటున్నారు. దానికి వీళ్ళు స్నానం పోస్తున్నారు, వీళ్ళకు అది స్నానం పోస్తుంది శునకం. ఈ విధంగా రకరకాల పనులను శునకంతో చేస్తూ శునకం వల్ల ఎంతో సంతోషాన్ని వాళ్ళు పొందుతున్నారట, ఆనందాన్ని. కానీ తన పిల్లలను మాత్రం ఎత్తుకొని ప్రేమతోటి లాలించి భోజనం పెట్టి ఆ పిల్లలతో ఉన్నటువంటి ఆనందము తక్కువ ఫ్రెండ్స్. ఈ శునకంతో గడిపిన ఆనందమేమో 100% ఉంటే తన పుట్టిన పిల్లలతో గడిపే ఆనందం ఓన్లీ 50% వరకే ఉంటుందట ఫ్రెండ్స్. ఇది ఎంతవరకు న్యాయము? ఒకప్పుడు మనం చిన్నగా ఉన్నప్పుడు కొద్ది రోజుల కిందట అందరు ఏం చేసేవారు, ఫస్ట్ పిల్లలనే బాగా ప్రాధాన్యత ఇచ్చేవారు. ఆ తర్వాతనే ఇంటి ముందర ఒక శునకం ఉంటే దానికి ఒక చిప్ప పెట్టో గిన్నె పెట్టో కొంచెం పెరుగు అన్నము అది ఇది పోసేవారు ఫ్రెండ్స్. ఈ విధంగా అప్పట్లో ఉండేది. ఇప్పుడు చూడండి, ఒక్కొక్క శునకముకు కొన్ని కోట్ల రూపాయలు, లక్షల రూపాయలు ఉంటున్నాయి. ఒక శునకాన్ని పెంచాలంటే అబ్రాడ్ లాంటి దేశాలలో ఒక శునకానికి పెంచడానికి, దాన్ని పోషించడానికి పెట్టే ఖర్చుతోటి మన ఇండియాలోనట 4-5 బ్రతుకుతారట. అంత ఎక్స్పెండిచర్ అట దానికి ప్రతి నెల వ్యాక్సిన్స్ వేయించడము, ఎక్సర్సైజ్ ఖచ్చితంగా. మళ్ళీ దానికి అంతా 1 మంత్కి ఒకసారి ట్రైనింగ్కి తీసుకుపోవడం. ఎవ్రీడే కూడా ఆ శునకాన్ని, ఆ డాగ్స్ని వాటిని వాకింగ్కి తీసుకుపోవాలి. మార్నింగ్ ఈవినింగ్ వాటికి రకరకాల బిస్కెట్స్ పెట్టాలి. నేను ఆ మధ్యలో ఒకసారి యూఎస్ వెళ్తే అక్కడ చూసిన ఒక మామూలుగా అనమాట ఓల్డేజ్ పీపుల్స్, అంటే అబోవ్ 80 ఉంటారు. వాళ్ళంతా సామాన్ తీసుకుంటే అక్కడ డాగ్స్కి ఫుడ్ది వేరే ఉన్నది కంపార్ట్మెంట్. అందులోకి పోయి తీసుకుంటే మొత్తము ఆ ట్రాలీ మొత్తం నిండింది, వాళ్ళదేమో సగం ట్రాలీ నిండింది ఫ్రెండ్స్. అంటే ఈ విధంగా కూడా వాటికి గుడ్ ఫుడ్ తీసుకోవడం జరుగుతుంది ఫ్రెండ్స్. చూడండి, అంటే శునకమును కనక సింహాసనం మీద కూర్చుండబెట్టినట్లు అనే నానుడి నిజమైంది కదా ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.